고향 찾아서 여보고 찾아온 두면을 삼고 도무지 꽃피는 그날 맹세를 끌고 떠났지. 지금도 물이 그렇게 좋나? 야, 이거 안 빠개지게 생겼다. 이거 어떻게 빠겠어요? 이거 안 나가는데, 이런 나무는 잘. 빠겠잖아요, 근데. 아유, 이거 기계로 빠개셨나? 도끼로 빠개셨어요? 네. 아, 이거 모지러 어떤 거는 이거. 자, 여러분, 여기는 태백산 약수암인데, 성경 모시고 올라갔다가 내려가는 길에 한번 겨울 준비하시는 모습을 한번 영상에 담아 보겠습니다, 여러분. 추우시니까 불 피워놓고 하시네요. 안 추우세요? 땀나요, 땀나. 야, 이거 나무가 아주 모질게 생겼네, 이거. 아이고. 나도 나무 좀 빠게 봤지만. 스포츠 하는 사람들 나무 안 빼고 온 사람들 별로 없죠. 맞아요. 아, 이 보기보다 불이 있으니까 뜨뜻하네. 저는 택시 하면서 이 보살님들 좋아하는 이 기도처도 소개하고 그래요. 전에 보기 좀 물이 크게 좋더라고, 저기가. 그 허락받고 사진 좀 몇 장 찍고 하려고 그래. 들어왔는데, 아이고, 나무도 많이 해놓으셨네. 자, 태백산에 겨울이 이제 깊어갑니다, 여러분. 여기는 태백산의 유명한 약수암입니다, 여러분. 약수암. 보살님들이 좋아하시는 약수암. 물 좋고, 공기 좋고, 조용하고. 나무가 그러니까 뜨끈뜨끈한 게 일할만하네. 불이 거려운 계절이구나. 이렇게 넣고. 아이고. 잘 탄다. 좀 한 넣어볼까, 이거? 응? 이거는 무너졌구만. 떼기 쉽게 가까운 데 한다고 좀 거기다 많이 쌓아.
자, 수고들 하세요. 야, 잘 보고 가요. 천궁이란 뜻이구나. 하늘 천자. 하늘 천. 하늘궁. 여기 천궁이요. 태백산 약수암. 여기 아주 굉장히 깨끗하네. 이제 먹을까? 저쪽에서 화이트 맛이 나오네. 나는 자작나무 숲길을 따라 겨울을 보았네. 봄, 여름, 가을, 겨울, 또 봄, 여름, 가을, 겨울. 계절은 쉼없이 바뀌고 인생은 흐르고 흘러서 끝없는 인생길 나그네 한 줄 시를 읊어보노라. 그린다 그날인다 어린 아들 손을 잡고 감자 심고 수수 심는
이팔 청춘 보니까네 인생 나그네기 구름이 흘러가듯 정처 없이 흘러만 간다. 흘러가듯 열져가는 길에 정일랑 두지 말고 미련일랑 갖지 말자. 인생은 나그네 길을 잃은 전방에 과속 방지턱이 있습니다. 떠나갈 때 봉쇄도 울었던 네 사공도 앉아 있다 요. 들어 앉아 있어. 전방에 과속 방지턱이 있습니다. 초가 삼간 오막살이 전방에 과속 방지턱이 있습니다. 변할 수 없네. 실버들어진 언덕 위에 집을 짓고 소리 밥을 지어 담바브라 초가삼가 세상살이 고달퍼도 비바람 몰아쳐도 정이 든 내 애고야. 초가 삼간 오막살이